ขอล้างสูตรทับดอกบัวเลย ไม่ต้องกลัวลอกเลียนแบบเนาะ ถ้าขยัน มันพับได้อยู่แล้ว เออ พับได้อยู่แล้ว ย้านแต่ขี้คร้านแหละคนคู่มื้อนี่เนาะพี่น้อง นี่ครับ ตัวนี้เสร็จแล้วอยู่นี่นะครับ สวยสวยสวยครับ ขอชื่นชม นครพนมถืกเลขรางวัลที่ 1 ดุได้เนี่ย เออ ครับ มาบวงสรวงมาเด้อพี่น้องเด้อนะครับผม เป็นบุญบารมีนะครับผม นี่ครับ มาดูจัดซุ้มร้านนะครับ นี่ครับ สวยๆนะครับผม ทำมือทำเอง คนไหนเป็นคนทำเนี่ย โอ้ นี่ครับ นี่เขาเป็นคนทำนะครับผม เก่งมากเลย นี่ครับ พญานาคไม่เจ็บแล้วนะ ตลก ตลก สวยสวย ไปเรียนมาแต่ไส ไม่ได้เรียน ฮะ ไม่ได้เรียนครับ หรือเรียนมาจากยูทูบป่ะ เก็บของเขาดูครับ อ๋อ แกะของเขาดู อ๋อ แล้วก็ศึกษามาเรื่อยๆเนาะ ประดิษฐ์ประดอยเองนำเนาะ อ๋อ นี่ครับผม เพิ่นเก่งเด้อ นี่ครับผม ทีมงานเพิ่นเด้อ นี่นะ นี่ครับ งามอีหลีนะครับ บ่าวเดชขอชมเลยนะครับผม งามงามงามครับ ช่างฝีมือนะครับ สร้างรายได้นะครับผมเนี่ย ไม่ใช่ธรรมดานะครับ อันนี้จากใบตองแท้เนาะ เออ ใบตองแท้นะครับผม นะครับ สบายดี สวัสดีครับ พ่อแม่พี่น้องครับ บ่าวเดชนครพนมนะครับผม มื้อนี้เฮามาเที่ยวนะครับผม จังหวัดนครพนมนะครับผม ที่ลานพญาศรีสัตตนาคราชนะครับผม นี่ครับ งามอีหลีพี่น้องนะครับผม วิวสองฝั่งโขงนะครับผม พี่น้องฝั่งไทยฝั่งลาวนะครับผม ก็มาเที่ยวนะครับ มื้อนี้สิมีงานนะครับผม น่าสิเป็นบวงสรวงนะครับผม นี่ครับ นี่ครับ รอชมการฟ้อนการรำนะครับ วันนี้ครับ ตรงนี้เป็นที่บูชาดอกไม้ธูปเทียนนะครับผม เพื่อสิเอาไปสักการะบูชาข้างบนนะครับผม นะครับ นี่ครับ เพิ่นรับจัดบวงสรวงนะครับเด้อ นะครับผม เอาพี่บอกใหม่หน่อย เมื่อกี้งานอะไร ครับผม สวัสดีครับ ฝากงานหน่อยนะครับ เป็นเพจแซงแซวรับจัดเครื่องบวงสรวงนครพนมนะครับ ทีมงานบารมีปู่ศรีสัตตนาคราชนะครับ บารมี บารมีปู่ศรีสัตตนาคราช ปู่ศรีสัตตนาคราชนะครับ ครับผม มีเพจไหม มีเป็นเพจแซงแซวรับจัดเครื่องบวงสรวงนครพนมนะครับ นี่ครับผม รับจัดนะครับผม เริ่มต้นราคาเท่าไหร่ เริ่มต้นราคาเรท เริ่มต้นที่ 5,999 บาทนะครับ ไปถึงหลักแสนหลักล้านเนาะ ครับผม โอเค มาต่อรองกันได้นะครับ ครับผม มาเลือกดูได้ที่ร้านเนาะ ครับ อยู่นครพนมครับผม นครพนมบ้านเฮานะครับผม นี่ครับ เพิ่นก็เตรียมงานอยู่เด้อ นี่นะครับผม นครพนมถืกเลขรางวัลที่ 1 ดุได้เนี่ย เออ ครับ มาบวงสรวงมาเด้อพี่น้องเด้อนะครับผม เป็นบุญบารมีนะครับผม นี่ครับ มาดูจัดซุ้มร้านนะครับ นี่ครับ ลมแฮง ลมแฮง เสียงลมแฮงเลยนะครับผม สวยๆนะครับผม ทำมือทำเอง คนไหนเป็นคนทำเนี่ย โอ้ นี่ครับ นี่เขาเป็นคนทำนะครับผม เก่งมากเลย นี่ครับ พญานาคไม่เจ็บแล้วนะ ตลก ตลก สวยสวย ไปเรียนมาแต่ไส ไม่ได้เรียน ฮะ ไม่ได้เรียนครับ หรือเรียนมาจากยูทูบป่ะ เก็บของเขาดูครับ อ๋อ แกะของเขาดู อ๋อ แล้วก็ศึกษามาเรื่อยๆเนาะ ประดิษฐ์ประดอยเองนำเนาะ อ๋อ นี่ครับผม เพิ่นเก่งเด้อ นี่ครับผม ทีมงานเพิ่นเด้อ นี่นะ นี่ครับ งามอีหลีนะครับ บ่าวเดชขอชมเลยนะครับผม งามงามงามครับ ช่างฝีมือนะครับ สร้างรายได้นะครับผมเนี่ย ไม่ใช่ธรรมดานะครับ อันนี้จากใบตองแท้เนาะ เออ ใบตองแท้นะครับผม นะครับ โอ้ สุดยอดเลยครับผม ครับ ขอหลักสูตรพับดอกบัวนะ ไม่ต้องกลัวลอกเลียนแบบเนาะ ถ้าขยัน มันพับได้อยู่แล้ว เออ พับได้อยู่แล้ว ยันตะกี้ขาดแล้วคนคู่มือเนี่ยเนาะพี่น้อง เออ นี่ครับ ตัวนี้เสร็จแล้วอย่างนี้นะครับ สวยสวยสวยครับ ขอชื่นชมครับ เยี่ยมงานนะครับ เอาไว้ถวายปู่นะครับ ครับ ชุดนี้ 50,000 เนาะ อ้าว ใครอยากถูกเลขก็มีเยอะนะครับ ลานศรีสัตนาคราชนะครับ มีแต่ขายเลขขายหวย รางวัลที่ 1 นครพนมนะครับ เมื่อกี้ครับ อ้าว ติดตามชมตอนรำต่อนะครับผม ท่านผู้ชม ติดตามชมต่อนะครับ วันนี้บ่าวเดชนครพนมนะครับ พามาดูรำบวงสรวงนะครับผม พญาศรีสัตนาคราชนะครับ ที่ลานพญาศรีสัตนาคราช จังหวัดนครพนมนะครับ อย่าลืมฝากกดติดตาม กดไลค์ กดแชร์นะครับผม ก็ขออนุญาตท่านผู้ชมประจำตัวเจ้าภาพเจ้าภาพ มีเทวดาประจำตัวเจ้าภาพ จงได้ประทานอนุโมทนาสิทธิ์ ยามบารมีพ่อแม่ครูบาอาจารย์ของท่าน ที่เสด็จมาประทานคำสอน พ่อครูบาสาธุชนสาธุชน จะได้เข้าร่วมพิธีในวันนี้ด้วยเถิด